에? 들어갔다. 아니 참은 게 아니라 아니 나도 참고 싶지 않아. 아니 10초나 지났어? 아니 참은 게 아니라 안 나와. 방송 중일 때 왜 안 나오지? 방송 안 킬 때는 그냥 막 재채기 개많이 하는데? 우와. 어떻게 기침해야 귀엽게 하지라고 생각했죠? 아니야. 아니 내가 재채기가 약간 좀 특이하다고 해야 되나? 약간 특이하다는 소리를 많이 들었어. 그래가지고 약간 좀 그래서 좀 그냥 좀 그냥 좀 그래. 그냥 좀 그래요. 약간 재채기 특이하다는 소리를 너무 많이 들으니까 이거 하면은 또 애들이 뭐라고 할 것 같은데 또 육수 우린다고 하는 거 아니야? 뭐 이런 채팅 올라올까 봐 그러니까 머릿속에 1초간 여러 가지 생각이 지나가면서 그냥 들어가. 난 재채기에 대한 콤플렉스가 있어서 회사 다닐 때 재채기 하는 게 너무 눈치 보였어. 회사 다닐 때 재채기 하면은 엣지 이러면은 처음에는 그래. 근데 난 좀 연달아서 재채기 하니까 그러면 이제 사람들이 쳐다봐. 우엉씨 재채기가 좀 특이하시네요. 이러면 네. 이거 좀 춥네요. 머스. 에허 아니 에허까진 아니야. 에허는 너무 아저씨 재채기 아니야? 에헤 약간 이런 느낌이잖아. 난 약간 말로 채팅으로 적으면 엣지에 가까워. 엣지. 그래서 내가 친구가 막 놀리고 그랬어. 뭐가 엣지한 거냐고. 오이 W 이러면서 오이 초 카와이한 미소녀 어쩌고의 재채기 귀하잖냐 W